రాజస్థాన్లోని ఉదయపూర్ దగ్గర ఓ అద్భుత గ్రామం ఉంది. పేరు మోనార్. ఈ ఊరు సాధారణం కాదు, బర్డ్ విలేజ్ అని ప్రపంచంలోనే ఫేమస్ అయింది. ఎందుకంటే ఇక్కడ 250 రకాల పక్షులు కనిపిస్తాయి. బ్రహ్మ సరస్సు, దన్ సరస్సు చుట్టూ సూర్యోదయ సమయంలో ఎగిరే రంగుల పక్షుల అందం చూడటానికి వేలాది మంది వెళ్తారు. గ్రేటర్ ఫ్లెమింగోలు, రెడ్ నెకెడ్ గ్రేప్ వంటి అరుదైన పక్షులు ఇక్కడ ప్రత్యేక ఆకర్షణ. ఇంకా ఇక్కడ చరిత్ర, సంప్రదాయం కూడా అంతే గొప్పవి. 600 ఏళ్ల పాత దేవాలయం, గోవరి నృత్యాలు, ఊరేగింపులు ఇలా చాలా ఉంటాయి. స్థానికులు ఈ అందాలను కాపాడటానికి పెద్ద ఎత్తున కృషి చేస్తున్నారు. అంతేకాదు ఈ గ్రామం ఇటీవల ఇండియాలో బెస్ట్ టూరిజం విలేజ్ అవార్డు కూడా గెలుచుకుంది. పక్షులను, ప్రకృతిని, కల్చర్ను లవ్ చేసే వాళ్లకు మెనార్ తప్పక చూడాల్సిన స్థలం.